হাই গাইজ, স্বাগতম জানাইছো সকলোকে মোৰ চেনেললৈ। আজি বহুত বেছি একো নকওঁ, পাপিছ কেইটাৰ ভিডিঅ' অলপ দেখাব বিচাৰিছোঁ। মোৰ নিজৰ নহয়, আণ্টিহঁতৰ হয়, যদিও মই সদায় খেলোঁ। তো কেনেকৈ খেলোঁ সিহঁতৰ লগত, আৰু খুৱাওঁ কেনেকৈ, আৰু লগতে খোৱাৰ পিছত কেনেকৈ চাফাকৈ থওঁ, তাকে অলপ দেখাম। ভিডিঅ'টো চাব শেষলৈকে। এইটো হৈছে আমাৰ বছ, পোৱালিটোৰ লগত খেলি আছে, খেলি কিনে খুবেই ভাল পায়। আৰু এইটোৰ নাম হৈছে পাপৈ, ডাঙৰটোৰ নাম পাপৈ, সৰুটোৰ নাম এতিয়ালৈকে নাই ৰখা। খেলি আছে আৰু ইহঁতি, খেলি থাকক। পাপুই বহুত প্যার করতে হ্যাঁ, উসকা মা সে ভি প্যার করতে হ্যাঁ। দেখো না, মা তো গালি দিতে, আজকাল তো থোড়া দাঁত হো গিয়া না, তো দুধ কো কাটতে দাঁত হো গিয়া। আলে কোকাদা আমি আমি আপনার হাত তো দেখতে পাপুই দেখতে পাপুই পাপুই মত করো, তেরা ভাই চলো চালি তো পের ভি অন্দর মে উপায় নেই দেখো দোনো দেখো একদম লগ রা মে তুম মে তুম খতম হো গিয়া শেষ যাবে ফিরাই না আজ তো ও উসকা মা কা বেচারা পাপুই দূরের উপরে চাই আছে, খাবলে পোৱা নাই বেচারা।
पापू खाएगा, खाना खाएगा तो बेचारा। बाद में तुम खाना दे, अभी नहीं, अबे बैठो तुम चुपचाप। खत्म, मम्मी कांड दो, मम्मी कांड दो, खत्म हो गया, खाली। दूध चाहिए, दूध दूध दूध। इस देखो मांग रही है, रो रहा है, मांग रहा है, इसे दिखाओ ना। इसको भी एक बार ऐसे चलने दो, एक बार इधर आ। पूरा धूप में सब लोग खिलाता है क्या? से वो बर्दाश्त नहीं सकते। बैठे बैठे बाबी ने गाली देते है, पापू ये भी गदरते है, इसी समय पीछे हाथ गया। माँ तो माँ है ना, हम लोग